Kau tahu kau rupiah beritahu badan setara macam mana. ឆ្មាចាប់តាមតាមបងគឺប្រឹងលើតាមបងសុំសាច់ទៅមកមិញហើយមកជុំហ่า